హాయ్ వియర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను కూడా చాలా బాగున్నాను. ఈ రోజుల్లో దగ్గు వచ్చిందంటే చాలు, ముందు మనం కంటే అవతల వాళ్ళు మన నుంచి ఎక్కడ కరోనా వస్తుందో అని చెప్పేసి భయపడుతూ ఉంటారు. అలా దగ్గు వస్తే ఇబ్బంది కదా. అలా అదే పనిగా దగ్గుతూ ఉంటే పక్కనున్న వారు కూడా అసౌకర్యంగా ఫీల్ అవుతారు. దగ్గేవారు కూడా దగ్గలేక చాలా ఇబ్బంది పడతారు. అందుకే దగ్గుని తరిమేసే 5 సహజమైన చిట్కాలు తెలుసుకొని పాటిద్దాం. చలో, దగ్గును తగ్గించుకోవాలంటే ముందు అది ఎందుకు వస్తుందో మనకు తెలియాలి. మన శరీరంలో కీలకమైన ఊపిరితిత్తులు అంటే లంగ్స్లోకి ఏవైనా సూక్ష్మ క్రిములు ఎంటర్ అయితే అవి కుదురుగా ఉండవన్నమాట. ఊపిరితిత్తుల్ని తింటూ అక్కడే కాపురాలు పెట్టి అడ్డమైన రోగాలు వచ్చేలా చేస్తాయి. వాటిని తరిమేసేందుకు మన బాడీలో మంచి బ్యాక్టీరియా ప్రయత్నిస్తుంది. అయితే ఆ బ్యాక్టీరియా తరమలేకపోతే అప్పుడు మనకు సమస్య మొదలవుతుంది. దగ్గు వస్తుంది, అది రాను రాను పెరుగుతూ చివరకు టీబీ లేదా ట్యూబర్క్లోసిస్ వంటి వ్యాధులకు కూడా దారితీస్తుంది. అయితే దగ్గు రాగానే కొంతమంది మందులు వేసేసుకుంటారు. అలా చేయటం మంచిది కాదు. ఆ మందుల వల్ల చెడు బ్యాక్టీరియాతో పాటు మంచి బ్యాక్టీరియా కూడా చనిపోతుంది. అందుకే దగ్గు వస్తుంటే కనీసం 1-2 రోజులు వెయిట్ చేయాలి. అప్పటికీ తగ్గకపోతే అప్పుడు మందుల జోలికి వెళ్ళాలి. ఈ గ్యాప్లో కొన్ని సహజ పద్ధతులను పాటిస్తే దగ్గు ఆటోమేటిక్గా తగ్గిపోతుంది. నెంబర్ 1, ఆవిరి పట్టాలి. ఇది మన తెలుగు రాష్ట్రాల్లో ఎక్కువగా పాటించే చిట్కాని. ఒక గిన్నెలో వేడి నీళ్ళు పోసుకొని చక్కగా కొంచెం చిటికెడు పసుపు వేసి దుప్పటి కప్పుకొని ఆ నీటి ఆవిరిని పీల్చాలి. ఇలా చేయటం వల్ల మ్యూకస్లో కణాలు ముక్కలై శ్వాస చక్కగా ఆడుతుంది. ఈ ఆవిరి అనేది యాంటీసెప్టిక్లా పనిచేస్తూ గొంతులో ముక్కులో బ్యాక్టీరియా క్రిములను చంపేస్తుంది కూడా. 2, వేడి నీరు, తేనె. తేనె అనేది స్కిన్ను, ఆహారనాళం, శ్వాసకు ఎంతో మేలు చేస్తుంది. దగ్గు వచ్చే వారికి ఉపశమనం కలిగిస్తుంది. ఊపిరితిత్తులకు కావలసిన మాయిశ్చరైజర్ అందిస్తుంది. అందువల్ల గోరువెచ్చటి నీటిలో 1 టేబుల్ స్పూన్ తేనె కలిపి తాగాలి. అయితే డయాబెటీస్ ఉన్నవారు మాత్రం తేనె ఎంత తీసుకోవాలో ఆ జాగ్రత్తలు కూడా పాటించాలి. 3, నిమ్మరసం. నిమ్మరసంలో విటమిన్ సి అనేది పుష్కలంగా ఉంటుంది. ఇది వ్యాధి నిరోధక శక్తిని పెంచుతుంది. ఉసిరికాయల్లో కూడా ఇది ఎక్కువగానే ఉంటుంది. విటమిన్ సి ట్యాబ్లెట్స్ వాడే బదులు సహజ పండ్లను వాడటం మేలన్నమాట. నీటిలో నిమ్మరసం, తేనె కలుపుకొని తాగితే గొంతు గరగర తగ్గుతుంది, దగ్గు కూడా పరారైపోతుంది. 4, తేలికపాటి ఆహారం అనేది తీసుకోవాలి. కొంతమంది ఎప్పుడు కూడా డీప్ ఫ్రైస్, స్పైసీ ఫుడ్స్ కావాలంటారు. దగ్గు వచ్చే సమయంలో మాత్రం అలాంటి వాటికి దూరంగా ఉండాలి. ఫ్యాట్ ఉండే ఫుడ్స్ కూడా తినకూడదు. నాన్ వెజ్కి దూరంగా ఉంటే మంచిది. చక్కగా పండ్లు, కూరగాయలు, ఆకుకూరలు ఆహారం తింటే దగ్గు త్వరగా తగ్గిపోతుంది. ఉడకబెట్టిన గుడ్లు, క్లియర్ సూప్స్ వంటివి కూడా కొంతవరకు మేలు చేస్తాయి. నెక్స్ట్ 5, మూల్యతి. ఈ పుల్లల్ని నమిలితే కూడా దగ్గు తగ్గుతుంది. ఇప్పుడు ఇవే పుల్లల్ని పౌడర్ రూపంలో కూడా అమ్ముతున్నారు. ఆ పొడిని అల్లం టీ, మిరియాల టీతో కలిపి తక్కువ షుగర్ వేసుకొని తాగితే మేలు జరుగుతుంది. 6, కరక్కాయ. దగ్గును సహజంగా తగ్గించేందుకు ఈ కాయ బాగా ఉపయోగపడుతుంది. దీన్ని బుగ్గలో పెట్టుకొని దీని నుంచి వచ్చే చేదు రసాన్ని మింగేస్తూ ఉండాలి. ఓ రోజంతా అలా చేస్తే దగ్గు ఖచ్చితంగా తగ్గుతుంది. ఇన్ని సహజ పద్ధతులు పాటించినా దగ్గు తగ్గట్లేదంటే అప్పుడు మందులు వాడటం మేలే. మందులకు కూడా తగ్గకపోతే డాక్టర్ని కలవాల్సిందే. థ్యాంక్స్ ఫర్ వాచింగ్. మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ టేక్ కేర్. బాయ్. హ్యావ్ ఎ నైస్ డే.